హాయ్ ఎవ్రీవన్, నేను మీ మనోజ్, jupudy బ్రాండ్ షాపీ. ఈరోజు నేను మీకు ఒక ఐటెం చూపించబోతున్నాను. మోర్ఫీ రిచార్డ్స్ మిక్సీ, నెంబర్ 1 క్వాలిటీ మిక్సీ అండి. ఇది మనకు వచ్చేసరికి 4 జార్తో వస్తుంది విత్ 750 వాటేజ్తో. అండ్ దెన్ మనకి ఇది వచ్చి 2 years ప్రొడక్ట్ వారంటీ, 2 years సర్వీస్ వారంటీ, మొత్తం హోల్ ప్రొడక్ట్ మిక్సీ. ఈ మిక్సీ కూడా చాలా స్లిమ్, క్వాలిటీ అండ్ నెంబర్ 1 అండి. ఈ మిక్సీ కూడా ఎలా ఉంటుందో చూపిస్తానండి మీకు ఇప్పుడు నేను. ఓపెన్ చేయగానే మీకు ఇది చూడండి ఎంత స్లిమ్గా, నీట్గా, ఎంత బాగుందో. గ్రే కలర్ వస్తుంది, డార్క్ గ్రే, బ్లాక్ అనుకోవచ్చు కదా మనకి. ఇది 1 to 3 స్పీడ్ మనకి. వాటేజ్ కూడా హెవీ వాటేజ్ అండ్ దెన్ సౌండ్ కూడా తక్కువ ఉంటుందండి మనకి ఇది మిక్సీలో. అందులో ఇప్పుడు దాని తర్వాత మీకు తీసుకుని 3 జార్లు, చాలా బాగుందండి. జార్లు కూడా మీకు అది చట్నీ జార్ చూడండి, మీకు ఇది సింపుల్గా మనం చేతితో తీసినట్టుంది. చట్నీ జార్ కూడా మనకు అది హ్యాపీగా. ఇది మీడియం జార్ అండి. అండ్ దెన్ లాస్ట్ జార్ వచ్చి పెద్ద జార్. ఇది మనకు వచ్చి 3 జార్లు చూడండి, స్టెయిన్లెస్ స్టీల్ జార్స్, డబుల్ బ్లేడ్ వచ్చింది. అండ్ దెన్ కప్లర్స్ కూడా 4 కప్లర్స్ తోటి వస్తుంది. అది స్టెయిన్లెస్ స్టీల్ కూడా చాలా బాగుంది. ఇది మన ప్రోడక్ట్ వారంటీ ఇచ్చే 2 years. మోర్ఫీ రిచార్డ్స్ బ్రాండ్ అండ్ నెంబర్ 1 క్వాలిటీ ప్రొడక్ట్ బ్రాండ్ అది. అంటే ఇందులో మనం నెక్స్ట్ మీకు చూపించేది 4th జార్ జ్యూస్ జార్, చాలా పెద్ద ఇచ్చాడండి అది మనకి. ఫిల్టర్ కూడా మనకి హైలైట్ వస్తుంది. ఎక్సలెంట్ ప్రోడక్ట్ అండి ఇది, నెంబర్ 1. మనం ట్రస్ట్ చేసి హ్యాపీగా తీసుకొచ్చండి. ప్రతి ఇంటికి కావాల్సిన మిక్సీ. ఎవరైనా మిక్సీ ఎక్స్చేంజ్ చేసుకుందాం అనుకున్నా సరే మీరు ఈ ప్రోడక్ట్ని నేను సజెస్ట్ చేస్తాను. 2 years వారంటీ, 750 వాటేజ్ అండ్ బ్రాండ్ కూడా మోర్ఫీ రిచార్జ్. ఓకేనా?